스탠드 받침 무지 탁상 단역 세트에요 탁상 단역에 마카로 모노라인 젤을 쓰려고 해요 7월은 파스텔 오렌지색으로 써주세요 스탠드 받침 무지 탁상 단역에 마카로 모노라인 젤을 쓰려고 해요 스탬프와 낙관을 찍어요 스탬프와 낙관을 찍어요 안개꽃 스티커를 붙여서 달력을 꾸며요 8월은 파스텔 그린색으로 써주세요 2천부터 dry에요 3,2,3,4,2kh sout에 4,4,3,2,3,2,3,2,4,4,1,2,0 3,1,2,4,2,3,4,3,1,2,2,4,1,3,2,4,1,2,3,3,2,4,1,2,3,3,1,2,1,2,1,2,4,4,1,3,2,4,1,2,1,2,4,1,2,1,2,3,2,1,2,3,3,2,2,1,2,3,1,1,3 숨 스티커를 붙여서 탄력을 꾸며요. 스탬프와 낙관을 찍어요. 9월은 파스텔 퍼플 색으로 써주세요. 스탬프와 낙관을 찍어요. 제비꼬 스티커를 붙여서 탄력을 꾸며요.